নবীরে বিশ্বাস গরনর নাম অইয়্যে দে ইমান। আল্লাহরে বেগ্গুনে বিশ্বাস গরে। অনে ইত্তেরে উগ্গুয়া ডেঁড়াইয়া তুই চল্লো না বলে আল্লাহ আছে না, হদে আছে। ইবা হডে, হদে ইবা নইরেকার। তই তোরা কি আঙ্গন মাঝে হতা বোয়াইয়েরে খোদা মানস না? হদে না, ইন খোদার প্রতিচ্ছবি। তই হদে গুরা গুরা ইন দেইলে বড় খোদার হতা মনত ফরে দে। ডান্ডি অলে হদে। মানে হতা বুইজ্জন? তইলে আঁরার ইসলামে হদে ইয়ান শিরিক। খোদার প্রতিচ্ছবি বানানি ইয়ান কি? শিরিক। তইলে আল্লাহরে বেগ্গুনে বিশ্বাস গরে। নবীরে বেগ্গুনে বিশ্বাস। এ যারা নবীরে বিশ্বাস গরে, ইতারা অইয়্যে দে ইমানদার। হদে এই এক কলমা ফরিলা, আর কলমারে বিশ্বাস গরিলা, ইমানদার অই গেইয়্যে। হদে না, ফরিফুর্ন ইমানদার ন অও আইজো। মুমেনে কামেল ন অও। হত অইয়্যুম দে, হদে আরেক্কান আছে। ইয়ান কি? আমলে বিল আরকান। অর্থাৎ আজান দিলে নামাজ ফরো। হনে আজান দিলে? চান উডিলে রোজা রাখো। টিঁয়া ফইসা থাকিলে হজ গরো। ফত্যেক বছর জকাত দিবার মতো মালেকে নেসাব অইলে জকাত দিও। এই বেগ্গিন থাকিলে ইবা অইয়্যে দে মুমেনে কামেল। তার মানে ইবাত্তে ইমানও আছে, আমলও আছে। হনা, ইবাত্তে ইমানও আছে, আমলও আছে ইবাত্তে। ইবারে হয় দে মুমেনে কামেল। ইবারে কি হয় দে? পরিপূর্ণ ইমানদার, পরিপূর্ণ ইমানদার। ইন বুঝি লইবেন। ক্লাসর মধ্যে ফোয়ারে যেডিল্যা ফরাই, এডিল্যা গরি ফরাই দি। ওয়াইজ মানে আওয়াজ ন। ওয়াইজ মানে বুঝন। অনর বিরেনত আঁই জিনিসসান দিত ফাইল্লাম, ইয়ান আঁর সার্থকতা। আচ্ছা। তইলে আঁই এই এবেলা বুঝিত ফাইল্লাম দে, ইমান থাকিলে নমাজ কবুল, ইমান থাকিলে রোজা কবুল, হজ কবুল, জকাত কবুল, যত ভালা হাম, ফতত্তুন কেডা ফেলাই দন, ইয়ানও কবুল অইবো দে ইমানদারত্তুন। ইয়ানর সওয়াব ফাইবো দে হনে? এন্দু অলে কি বউত ভালা হাম ন গরো না? ইমান ন থাইলে ন থাক্কো না। ইতারা তো বউত ভালা হাম ন আছে, কিন্তু সওয়াব অইতো ন। ইতারা ভালা হাম গইল্লে সওয়াব ফাইতো ন। ভালা হাম গইল্লে সওয়াব ফাইবো দে ইমানদারে। এতল্লাই ইমান অইয়্যে দে শর্ত। তই আজিয়া ইমান লইয়েরে কেউ বিবেচনা ন গরর। নমাজ ফইল্লে হয় দে কিবো, ইতারা অভালা মানুষ, নমাজ কালাম ফরে তো, তোরা মরা বেশ কম এরি, মিলাদ কিয়াম ন গরো দে এরি, এন হইয়েরে, আঁরার বউত সুন্নি অলে বেড়ি মারে দে আছে না নাই? অসুন্নি এডিল্যা বেড়ি মাইল্লে, কলমা আইস্তো না, মত্ত সময় গালো দিয়া দলা দলা গু আইবো দে, দলা দলা গু আইবো দে। এডিল্যা বেড়ি ন মাইজ্জো। ফইলে ফরক গরো, মুমেন হন, ইমানদার হন, ফরক গরন ফরিবো। ইমাম শেরে বাংলা হুজুরর হাছে এডিল্যা মজবুত ইমান আছিল দে, আজিয়া গোডা বাংলাদেশত শেরে বাংলা হইলে মানুষ দেওয়ানা। আঁই আজিয়া বাসাত্তুন বাইর অই, উগ্গুয়া সালাম দিয়েরে হদে, হুজুর হডে যাইবেন দে? আঁই হই দে, আঁই হুজুরর দরবারত হাজারি নমাজ ফরাইতাম দে। আর উগ্গুয়া হদে, হুজুর, হুজুর, টিঁয়া তো মাইয়াফোয়া। হুজুর, আঁত্তুন 20 টিঁয়া ন তো, ইন এক্কানা হুজুরর দরবারত দিয়ো। মাইয়াফোয়া মরতফোয়া, ইবাল্লাই ফল। সুতরাং ইবার বুকর ভুতরে অনরা আছন। কিয়ামতর দিন এক্কানা অইলেও ইবাত্তে ফেট ফুরিবো। সুবহানাল্লাহ। عباده الذين اصطفى، خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. মহব্বত লইয়েরে, এক্কানা মহব্বত লইয়েরে, বড় আওয়াজে ফরন সালাতুন ইয়া। সালামি শেরে বাংলা হুজুর জনাব আশ, রসদ হরদম হাজার হাজার গোলাম আশ, সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دوپارا یا نبی، صلاۃ یا۔ ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، صلاۃ یا۔ بحق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاۃ یا۔ بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. হযরত মাওলানা তুফাইল আহমদ শাহ রহমতুল্লাহ আলাইহি স্মৃতি সংসদের উদ্যোগে এবং এলাকাবাসী ও প্রবাসীবৃন্দের সার্বিক সহযোগিতায় পবিত্র শোহাদায়ে কারবালার স্মরণে 11তম আজিমুশ্শান নুরানি মিলাদ মাহফিল, স্থান বাইতুল আজিম জামে মসজিদ, আজিমপাড়া, হাটহাজারী পৌরসভা। নুরানি ইমানি মাহফিলের সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুন হযরতুল হাজ আল্লামা মোহাম্মদ মিয়া সাদেকী সাহেব কিবলা মাদ্দাজিল্লুহুল আলী, সম্মানিত খতিব বাইতুল আজিম জামে মসজিদ, আজিমপাড়া, হাটহাজারী পৌরসভা, চট্টগ্রাম। এতক্ষণ যাবৎ নুরানি ইমানি ইরফানি তকরির ফরমাইয়্যুন হযরতুল হাজ আল্লামা সৈয়দ নূর মোহাম্মদ আল কাদরি সাহেব কিবলা মাদ্দাজিল্লুহুল আলী, আরবি প্রভাষক, সাতগাঁও নজিরিয়া নঈমিয়া মাহমুদিয়া ফাজিল ডিগ্রি মাদ্রাসা। এবং এই নুরানি ইমানি মাহফিলে বিশেষ ওয়ায়েজ সৈয়দ মোহাম্মদ হাবিবুল্লাহ চিশতি আশরাফি সাহেব, মাহফিল পরিচালনায় হাফেজ মাওলানা মোহাম্মদ রফিকুল ইসলাম, উপস্থিত এলাকার সম্মানিত শ্রদ্ধেয় মুরব্বীবৃন্দ, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে চতুর্পাশে ওয়াজ শ্রবণকারী পর্দানশীন মস্তুরাত মা বইনঅল, রহমানি ওয়া রাহমাকুমুল্লাহু তাআলা ফিদ দারাইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই গুনাহগারর এগ্গুয়া বিষয় দি, আর ভাইঅলে। বিষয় অইলদে পবিত্র শোহাদায়ে কারবালার তাৎপর্য ও মুমিন মুসলমানদের চেতনা এবং করণীয়। আঁই গুনাহগার, নাখাইঞ্জার, নাচিজ, নালায়েক। আল্লাহর দরবারত অফুরন্ত শুকর আদায় গরির। অনরার এই সুন্দর মহতী জলসাত আল্লায় আইবাল্লাই তৌফিক দান গইজ্জে। অনরা সারাদিন ব্যস্ততার ভিতরে আছিলেন, ব্যবসা বাণিজ্য, চাকরি বাকরি, পারিবারিক কাজ কারবারর ভিতর। আবার এই রাতিয়া আরামর বিছানা তিয়াগ গরি, মূল্যবান ঘুমরে তরক গরি, পেয়ারা রসুলর ভালোবাসা, পেয়ারা রসুলর আওলাদ অলর ভালোবাসা অন্তরত লইয়েরে আইয়েরে যে অনরা সময় দিতে লাইগ্গুন, সম্মানী মানুষ, ঘর দুয়ারে সোফা সেটত বইয়ুন, এডে আইয়েরে সেট্টা ফারি বই রইয়ুন। আল্লাহ পাক অনরার ভক্তি, এখলাস, মহব্বত, ভালোবাসা, আসা যাওয়া বেক্কিন আঁর নুর নবীর হকর মাইজ্জে আল্লাহ কবুল গরুক। এক টিঁয়া অইতে লাখ টিঁয়া শরিক শামিল অইয়েরে এই মাহফিল্লানর যে আয়োজন গইজ্জুন, আল্লাহ অনরার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরা বেগ্গুনল্লাই নেজাতর উসিলা গরি দঅ। খাস গরি মওতর বিছানাত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। আচ্ছা, দুনিয়ার মইধ্যে যেতিক্কিন দৌলত আছে, যাত্তে যেতাইন দৌলত আছে, হনো দৌলত কি কবরত উঁয়ারা যাইবো না? কবরত যাইবো দে এডিল্লা এক্কান দৌলত আছে, যিয়ান জাগা জমিন দিয়েরে মাফন যাইতো ন, ইয়ান অইলদে দৌলতে ইমান, দৌলতে ইমান। ইমান ইয়ান রক্ষা গরন বউত কঠিন। ইমান থাকন বড় কথা ন, ইমানরে রক্ষা গরন বড় কঠিন। বউ উগ্গুয়া আনি ফেলাইত ফারিবেন। কিন্তু বউ ইবারে খরচ দেওন, ইবারে ফালন, লালন ফালন গরন, ইয়ান বউত বড় কঠিন ব্যাপার। অয় না? এই ঠিক ইমান ইয়ানরে ধরি রাখন। কারণ যে যুগ আইস্যে, এই যুগর মইধ্যে টিঁয়ার উঅর বেশি বেচা কিনর মানুষ। ইমান, ইসলাম, ইন দরকার নাই। কিন্তু যে যেতিক্কিন গরিবো গরক, যখন বুড়ো অই যায়গই, আত ন চলে, গম গরি ঘরত্তুন মসজিদত যাই ন ফারে, তখন হনো আত্মীয় স্বজন, সমাজর মানুষ চাইতো আইলে হয় দে, ভাইরে, এক্কান দোয়া চাইয়ুম, আর কিছু ন। ইমান কবরে কবরে যায়, উম্মতর লয় দেখা অয়। ইয়ান কথা ঠিক না বেঠিক? এবারে অনে হঅ। এই যে নবী কবরত যায়, উম্মতর লয় দেখা গরে, ইয়ান কলমা ফরিন্নে বেগ্গুনে বিশ্বাস ন গরে। হয় দে না ফটো যায় দে উগ্গুয়া ফটো, নবী ন যায়। নবী এডে কবরত যাইবো কেনে? তোঁয়ারা ফড়ইজ্জো না? নবী ইবা গলইবো কুন্দি? নবী ন যায়, নবীর উগ্গুয়া ফটো যায় দে ফটো। ইয়া কলমা ফরইন্নে নবীর যে আধ্যাত্মিক ক্ষমতা, নবী দে কবরত যনর মতো ক্ষমতা রাখে, ইয়ান ইয়া বিশ্বাস গইজ্জে না? অথচ হাদিস শরীফত কি আছে? ইমাম সাব, ما كنت تقول في هذا الحق رجل। মাইয়তত্তু ফুছার লইবো দে, তোঁয়ার ডান ঢাকদি আইয়েরে নুরানি ফুরুষ উগ্গুয়া হাজিরি দিয়ে দে, ইবা হন? ফুরুষ হইয়ে দে কিল্লাই, নবী হইলে তো ফরীক্ষা অইতো ন। এতাল্লা রজুল ফুরুষ হইয়ে। তে তোঁয়ার ডান ঢাকদি যে নুরানি ফুরুষ উগ্গুয়া আইস্যে, ইবা হন? তইলে নবী কবরত গেইয়ে না ন যায়? গেইয়ে না? কিন্তু কলমা ফরইন্নে বেগ্গুনে কি ইয়ান হঅর না? বউত কলমা ফরইন্নে হঅর দে, এডে নবী গলইবো কুন্দি, তোঁয়ারা ফড়ইজ্জো না? তই আঁই উগ্গুয়াত্তু ফুছার লইলাম দে, আচ্ছা, মুনকার নকির ফেরেস্তা দুনুয়া যাইবো না? হয় দে যাইবো। তই এ দুনুয়াল্লাই ফড় ডুবাইছিলে না? হয় দে না, ইনল্লাই ফড় লাইগতো ন কিয়া? হয় দে ফেরেস্তা মানি নূর। তই অবু আঁর নবী কি? হয় দে ইবা তো আঁরার ডইল্লা মেডি। ইয়া কলমা ফরইন্নেত্তে ইমান ইয়ান আছে না ইয়া? তে ইয়ান হইলে হয় দে বেগাইল দে। বয়ানি সাব গাইল দে হয় দে ইয়ান ফুরা বাংলাদেশত অইয়ে। হয় দে বেগাইল দে। ইয়া কবরর ভুতর নবী গেইয়ে দে, ইয়ান হাদিস কুরআনত আছে, কিন্তু কলমা ফইজ্জে, ইবা বিশ্বাস ন গরে। আঁরা হইদ্দে রসুল সাল্লাল্লাহু আলাইহি সাল্লাম সশরীরে মেরাজ শরীফ গেইয়ে। এ কথা ঠিক না বেঠিক? কিন্তু কলমা ফরিন্যা বিয়াগ্গুনে মানের না? হদে না, সশরীরে ন যায়। স্বপ্নত গিয়ে দে, ঘুমুত ঘুমুত। স্বপ্নত গিয়ে দে। ইয়া তই নবীরে বিশ্বাস গইজ্জে না ইয়া? আচ্ছা। আঁরা হইদ্দি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা এলমে গায়েব জানে। ইবা মদিনা শরীফ থাই পৃথিবীর খবর রাখে। অনে হইতা লাইগ্গুন দে গায়েব জানিলে শিরিক অইবো। আল্লাহ ছাড়া কে গায়েব ন জানে? আচ্ছা, আল্লাহ কিল্লাই গায়েব জাইনতো? আল্লাহ তো খুদাই গায়েব। আঁরা কি দেইক্যা খুদার উঅরে ইমান আনি না দেইক্যা? يؤمنون بالغيب। সূরা বাকারার ফইল্যা দি আছে। يؤمنون, অদৃশ্য খুদার উঅরে আঁরা ইমান আনি দি। অয় না? তে ইন হত বড় বেআক্কল, হয় দে, খুদায় গায়েব জানে দে। খুদায় কিল্লাই গায়েব জাইনতো? খুদা তো খুদাই গায়েব। গায়েবরে, অদৃশ্যরে খোঁজ জানে দে ইবা অইয়ে দে গায়েব। কেন না? তইলে ইয়া কলমা ফরইন্যা ঠিক আছে। অনে যেডিল্লা ফইজ্জুন, অনত্তুন আরো কড়া গরি ফইজ্জে কলমা। কিন্তু বিশ্বাস গরনর বেলায় আছে না অদে অদে? আচ্ছা। আঁরা হইদ্দে রসুল ইবা নূর। অনে হইতা লাইগ্গুন দে নূর কেন অইবো? ইবা আঁর ডইল্যা আতওয়ালা, ঠেংওয়ালা, হানওয়ালা, সুরতওয়ালা। ইবা ওহুদর মাঠত গেইয়ে দে, দন্দান মোবারক শহীদ অইয়ে দে, ইবাত্তুন রক্ত ফইজ্জে। নূরত্তু কি রক্ত আছে না? অনে তো আস্তে আস্তে ইতাল্লা হল্লা লাইত্তা লাইগ্গো দে, হতা তো যুক্তিগত। নূরত্তু রক্ত আছে না? ইবাত্তু রক্ত ফইজ্জে। এহন ইয়ান বুঝিবার লাই, অনে যুদি আরোগ্গা সুন্নি আলেমর হাছে ন যও, তইলে ইতাল্লা তো হল্লা লারি ফেলিবে। ইতাল্লা হল্লা লাইজ্জো, ঘরত আছে দে ইবা তালাক অই গিয়ে। এতাল্লা ইয়ান বুঝিবার লাই আরোগ্গা আলেমর হাছে যন ফরিবো না ন ফরিবো? এলাই হই, বুঝো। আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিসিম মুবারক, ইয়ান অইয়ে দে আগাগোড়া মোজেজা। কিয়া? হয় দে অনিয়র ফানি একসাথে বসবাস ন গরে। ফানি বেশ অইলে অনরে নিভাই ফেলায়, অন বেশ অইলে ফানিরে বাষ্প গরি ফেলায়। হয় দে ইয়া রসুলে পাকর শরীলর ভিতরে দুইয়ান জিনিস একসাথে বসবাস গরে, একখান অইয়ে দে নুরানিয়ত, আর একখান অইয়ে দে বশরিয়ত। আর একখান অইয়ে দে বশরিয়ত। তার মানি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূর যেত্তে গালেব অয়, এ সমত আঁডিবার সমত সূর্যর ছায়া ন ফরে। আর যেত্তে বশরিয়ত গালেব অয়, এ সমত আঘাত ফাইলে রক্ত ঝরে। অর্থাৎ হুজুরর জিসিম মুবারকখানর ভিতরে আল্লায় দুইয়ান জিনিস একত্রিত বসবাস গরায়, একখান অইয়ে দে নূর, আর একখান অইয়ে দে বশরিয়ত। বশরিয়ত যেত্তে বাড়ি যায়, এত্তে রক্ত ফরে। নুরানিয়ত গালেব অইলে আর একটা সূর্যর ছায়া ফরে। নবী আঁডিবার সময় সূর্যর ছায়া। ইন দুশমন রসুল, যিনে ইন জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। ইন কোনোদিন হইতো না, ইন অইয়ে দে ইমান। এতাল্লাই নবীরে বিশ্বাস গরনর নাম অইয়ে দে ইমান, হঅ না? বিশ্বাস গরনর নাম। এই গুরা গুরা ফোয়ালে ক্লাস 4-ত 5-ত ফরে। ইতারারে ধর্মীয় শিক্ষকে প্রশ্ন গরে দে, "বাচ্চা, ইমান অর্থ কি লেখো?" তে ফোয়ালে লেখে দে, "ইমান অর্থ বিশ্বাস।" ইমান অর্থ বিশ্বাস। বিশ্বাস হারে? নবীরে। ইবার সুপারিশ কবুল অইবো কিয়ামতর মাঠত। তইলে ইমানর মজবুতি থাকিবেন। আজিয়া এই ইমানত্তুন খোয়াই ফেলাই ফেলাই বউত সুন্নি সমাজ ওয়াবি পরিণত অইয়ে। সমাজ সুন্নি আছিল, এখন নাই, এখন নাই। তই ইন ফইসাত বেচা কিনি অইয়ে দে। এলমে হনো গড়গড়াই দে ন, এলমে গড়গড়াই দে ন। কেয়ারে রিক্সা কিনি দিয়ে, তুই ইয়ান চালাই চালাই ভাত খা গই, আঁরার মিক্কা আই যা গই। ইন্দি ব্যবসা গরগই, আঁরা মিক্কা আইজ্জা গই। এডিল্যা শিয়া অলে চিনের এক ডদি, ওয়াহাবি অলে চিনের আরেক ডদি। আঁরা সুন্নি অলত্তে এডিল্যা টিয়া ফইসা নাই যে চিনিত ন ফারি। আর আঁরা মনে গরি দে আঁরা গিরুস, কিল্লে ফইসা দিয়েরে মানুষ কিনি লইতাম। ইতে জাহান্নামত যাইলে আঁত্তে বিয়স্ত নেওয়ার দায়িত্ব ন। আঁই কন্ট্রাক্টরি লইলে বিয়স্ত নিবার লাই। 28 টুয়া কম গেলে গুনা গরি ফইত্তো ন। সালাতুন ইয়া। এবার ইমানদারি, ইমানর কেনগরি মজবুত আছিল। সাইয়েদেনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু একে একে, একে একে ফুতাইনরে শহীদ গরি দিয়ে দে, শহীদ অই গিয়ে দে, কে খোলত শহীদ, কে ডাগদি শহীদ, কে সাম্মদি শহীদ, কে ফিছদি শহীদ, কে ডানদি শহীদ, কে বামদি শহীদ। এখনো ফইজ্জন্ত এজিদর মতো লম্পটরে মানি লইত ন ফারে। হুজুর ইমানর ইস্তেকামত, বড় গরি হঅ সুবহানাল্লাহ। ইমানর ইস্তেকামত। বিল আখের নিজেও শহীদ অইল। শাহাদতর ফরেও এজিদি অলে রসুলে পাকর আওলাদ অলর শরীলর উদ্দি হাজার হাজার ঘোড়া দুঁরইয়ে। হাজার হাজার ঘোড়া আওলাদে রসুলর লাশর উদ্দি দুঁরইয়ে। এবং সর মোবারকরে নেজার উঅর গাঁথি গাঁথি লইয়েরে তারা দামেস্কত গিয়ে এজিদর বাড়িত। এজিদর বাড়ির পাশে যেত্তে ফোঁইছ্যে, এই সময় স্লোগান দেদ্দে, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। মুসলমানর গালত ইন তো মাথার টুপি আছে, গালত দাড়ি আছে, ফাঁচ ওয়াক্ত নামাজও আছে, আজান একামতও আছে। এগুনে নবীর আওলাদর পরাজয় হঅর, এজিদ লম্পটর বিজয় বুলি হঅর। এডিল্যা, এডিল্যা তেক্কাওয়ালা মুসলমান এখনো আছে না নাই? যেন চরমোনার ফজইল্যে, চরমোনার ফীর, নাম ফজইল্যে। ইতা হদ্দে, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ তাহাজ্জুদ গুজার ছিলেন, তার কোনো গুণের অভাব ছিল না। হদ এজিদর তারিফ গরেদ্দে, চরমোনার ফজইল্যে। ফীরে যদি তারিফ গরে, মুরিদ অলে কি বন্যায় গরিবো না? এবেলা উনন। আর উগ্গুয়া আইস্যে দে, ইবা বলে হেলিকপ্টারত গরি আইয়্যে, হাফেজুর রহমান কুয়াকাটা। ইবা হদ্দে, কারবালার প্রান্তরে এতগুলি যে ঘটনা ঘটেছে, এই ঘটনার সাথে এজিদ সম্পৃক্ত নাই। অথচ বড় বড় কিতাবর মইধ্যে মুহাক্কিকিন অলে লেইক্কে দে, কারবালার ঘটনা ঘটনার ফিছনে ফাঁচজন মাইনষরে বেশি দায়ী গইজ্জে, ফাঁচজন মাইনষর কারণে ঘটনা ঘইট্যে। এর মইধ্যে 1 নম্বর অইয়্যে দে এজিদ, 2 নম্বর অইয়্যে দে উবাইদুল্লাহ বিন জিয়াদ, 3 নম্বর অইয়্যে দে আমর বিন সাদ, 4 নম্বর অইয়্যে দে শিমর বিন জিলজাউশন, 5 নম্বর অইয়্যে দে খলি বিন এজিদ। যেবা সাইয়েদনা হুসাইনর গলার উদ্দি ছুরি চালাইয়্যে, এই ফাঁচজন অইয়্যে দে বড় এজিদ, ফাঁচজন অইয়্যে দে কারবালার প্রান্তরে ঘটনার ফিছনে 1 নম্বরত দায়ী। বড় গরি হঅ, নাউজুবিল্লাহ। ইতারা এজিদরে ভালা মানুষ হইয়েরে এডে আইজো ফন্না ফরায়। এতল্লাই ইতারার ছাত্র অলে এজিদর ফক্ষে গায়। এজিদর দরবারত যেত্তে সাইয়েদনা ইমাম হুসাইনর সর মুবারক লই গেইয়্যে, নিয়েরে ইতারা তুল্লু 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 নাচে। কিয়া? এজিদরে খুশি গরেদ্দে। এক পর্যায়ে এজিদে হদ্দে, "আরে, আঁই পৃথিবীর হনো বাদশারে ন ডরাইতাম, উগ্গুয়া মাত্র বাদশারে ডরাইতাম, ইবা আওলাদে রসুল ইমাম হুসাইন। ইবারে যেত্তে আজিয়া হাইত গরি ফেলাইয়্যে আঁর বারইট্যা অলে, তইলে আঁই আর পৃথিবীত কেউরে ভয় গইত্তাম ন, আঁই একজনেই গুরা পৃথিবী শাসন গইজ্জুম। আজিয়াত্তুন আঁই আর গুন্ডা থাইকতাম ন, আঁই আর ভাই বইনে বিয়া জায়েজ দিয়ে দে ইয়ান হইতাম ন, আঁই আর বেনামাজি থাইকতাম ন, আঁই আর মদ খাইতাম ন, মদর লাইসেন্স বিক্রি গইত্তাম ন, আঁই আজিয়াত্তুন বুজুর্গ সাজি যাইয়ুম।" নাউজুবিল্লাহ। হদ্দে, আঁরে ফঅরি বাঁধি দঅ। আঁরে কি বাঁধি দঅ? এজিদে হদ্দে, আঁরে উগ্গুয়া পাগড়ি বাঁধি দঅ। পাগড়ি বাইন্ধে দে, ইবা ছোডখাডো এক্কান মাঠ অইলে অইয়ে, হেলিকপ্টার আইয়েরে বইত ফারিবো। ফাকিরি। ফাকিরির এত ফোয়াইদ্দে জিনিস, ফরি, বাইন্দি। এলা আর উগ্গো জুব্বা গাত দিয়ে দে, ইমাম হুসাইনে গাত দে এডিল্যা জুব্বা গাত দিয়ে দে। এলা আর তসবি দঅ। উগ্গো আসা মোবারক দঅ, লাডি। ইয়া আবার ফুরা বুজুর্গ ন? লাডি টাডি লইলে না কেন, বুজুর্গ অই যাইগই তো। আর উগ্গো হদ্দে, আজি হুজুর, অনত্তু উগ্গো লাডির দরকার, বয়স অই গিয়ে। আদে লাডি আঁরে আল্লামা ইদ্রিস রেজভী সাবে দিয়ে উগ্গো। এডিল্যা বুজুর্গ অলে দিয়ে দে তিন্নো আঁর ঘরত আছে। আঁই ন লইয়ুম লাডি। আঁই লাডি লইতাম ন, মইল্যে দূরত মরি যাইয়ুম, বস। লাডি কিল্লাই লইবি তুই? ইদ্রিস রেজভী সাবে হদ্দে, উগ্গো লঅ না, বোয়ালখালীর। আঁই হইদ্দে, বাজান, যেডে বন্দুকর হাম অইতো ন, এডে লাডি দি কি অইবো? হয়, দূর বা, উগ্গো লঅ। তে আঁই হইদ্দে, আচ্ছা, অনে উগ্গো দিয়ো। তে দিয়ে উগ্গো। আইজো আছে, কি সুন্দর লাডি। আঁই ন লই, লাডি লঅনি ইয়ান। হদিন মাইনষরে লোক দেহানো যারগই এরি। সালাতুন ইয়া। লোক দেহানো, আলহামদুলিল্লাহ, লোক দেহানোর এডিল্যা আঁত্তু কিচ্ছু নাই। না ফরি আছে, না আবা খাবা জুব্বা আছে, না আঁর হঅর সোর একবারে এত শাইন আছে। ভাত হাই দে এডে বইদ্দে ডাইল ভাজি রইয়ে। ইন ফোশাক টোশাক ইন বড় হতা ন। ইমাম শেরে বাংলা হুজুররে দেইক্যি দে এডিল্যা মানুষ এডে বউত আছে আজিও, আছে না নাই? ইবা কি এডিল্যা একবারে আজি ফারি চইলতো দে না? জুব্বা টুব্বা গাত দি চইলতো দে না? সিগারেটর গুলি ফইজ্যে দে হোত্তা হতুয়া আর বেশি হিসাব নাই। এতাল্লাই ইবা ইমাম শেরে বাংলা আছিল। জুব্বা গাত ন দিলেও ইবা ইমাম শেরে বাংলা। সালাতুন ইয়া। এজিদ বালাখানাত্তুন নামের, ইতারার সর মোবারক লইয়েরে তুল্লুত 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 নাচের। আওলাদে রসুলর নুরানি সর মোবারক বেক্কুন মেসারর গরি লই গিয়ে দে এডে। এক পর্যায়ে ইমাম হুসাইনর সর মোবারকরে উরমিক্কা মেলা মাইজ্যে দে, এজিদর সামনে বলে ঠাস গরি এক্কান ফাত্তরির মধ্যে ফইজ্যে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা অনরা দুখ অইলে কি হয়? উফ। সৈয়দনা হুসাইনে বলে দুখ ফাইয়্যে। উফ হইয়েরে ঠোঁটরে বড়ি ফেলাইয়্যে, আবার আস্তে গরি ঠোঁট মেলি ফেলাইয়্যে। এডিল্যা দাঁতর সারা বেগ্গুন ক্লিয়ার দেহা যায়। এজিদে এডিল্যা উগ্গো হোঁড়া মিক্কা লাডি লইয়েরে ইমাম হুসাইনর সর মোবারকর মাঝে দন্দন মোবারকর ফাঁকে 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 গুতাই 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 বেইজ্জত গরের। এক্কু না? অথচ এজিদর দরবারত লড়াচড়া ন গইজ্জো বইয়ো। এজিদর দরবারত যেত্তে সৈয়দনা হুসাইনরে আইন্যি, এই সমত ইতার হন আছিল আফসোস, হায়রে, তোরা এত বড় ঘটনা কেনে ঘটাই ফেলাইলি? আঁই কি তোরারে এডিল্যা ঘটনা ঘটাইতাম হইলাম না? এডিল্যা কেনে আফসোস তো ন গরে। এডিল্যা হনো আফসোস ন গরে, বরঞ্চ উগ্গো লাডি দিয়েরে দন্দন মোবারকর ফাঁকে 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 গুতাই গুতাই বেইজ্জত গরের। তই উগ্গো বুড়ো মানুষ ফিছদি গেইয়্যে দে, ইবা রসুলর সাহাবা, নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, "এজিদ, তুই হন নবীর কলমা ফইজ্জস, আঁরে কিনা হইত ফারিবি না?" হদ্দে, "কিয়া?" হদ্দে, "কিয়ার জোয়াব? আঁত্তু লাদ্দে তুই আঁর নবী মুহাম্মদর কলমা ন ফরস। কিয়া?" হদ্দে, "তুই আল্লার ঘরর ঢাকে এক্কান হজরে আসওয়াদ আছে দে হইত ফারস না?" হদ্দে, "ফারি।" হদ্দে, "ইয়ানর মাঝে আজি সাব অলে মেইফোয়া মরতফোয়া রাইত্যা ভর সই দে দে, খোয়াইশ্যা গরি উগ্গো চুম দিত ফাইজ্জুম না। হনো আজি সাব উগ্গো চুম দিত ন ফাইল্লে, মনরে বুঝ দিত ন ফারে, আল্লাহ, কাবা ঘরত আইস্যি দে সইত্তু, উগ্গো চুম তো দিত ন ফাইল্লাম। আজি অলর হইলজা ধরফর ধরফর গরে।" হদ্দে, "ইয়ান এত দামি কই গেল, উগ্গো চুমল্লাই এত দামি কই গেল? আঁর নুরুন নবীয়ে সারা জিন্দেগি মিলি উগ্গা চুম দিল দে ফাত্তররে। আজিয়া কিয়ামত ফইজ্জন্ত লক্ষ লক্ষ মানুষ হজত গেলে উগ্গা চুম দিবার লাই ফঅল অই যাগই। কিয়া নবী চুম দি দে। হদে তুই হইত ফারস নি? আজিয়া যে দাঁতর মাঝে তুই গুতর লাডি দি দিয়েরে, আঁর চোখ দুনুয়া দি দেক্কি দে, আঁর নবীয়ে হাজার হাজার চুমা দিয়ে। আজিয়া এ জাগার মধ্যে ইতারার মাইয়াফোয়া আনিয়েরে এডে ঘরে ঘরে বউ বানাই ফেলো। ইতারার মাইয়াফোয়া বিয়া দঅ। ফুছার লইলে উয়া মাইয়াফোয়া কারে বিয়া দিলা? কেন গইজ্জুম? এক্কা সাইডিরি দি দেরি। ভাতর লাই। ফোসা ফার হজম গইজ্জি দেরি। এডিলে হঅ না না হঅ? এই সমস্ত মুনাফেক, এইউনর চেহারা দি মওতর বিছানাত কাফন ফিঁদানোর ফরে চেহারা বিগড়ি যাইবো। ইমানদার অলর চেহারা বিগড়ি যাইতো ন। এতাল্লাই ইমানদাররে জানাজার নামাজর ফরেও দেখাইবেন, কবরর ফরেও দেখাইবেন, কে চাইতো অইলে। সুবহানাল্লাহ। চেহারা দেখন না নাজায়েজ হয় দে কারা? যারাগিন বদলি গেইয়ে। যারাগিন কি গেইয়ে? বদলি যাইবো। কবরর ভুতরেও দেখাইবেন। দেখাইবেন ইমানদারর চেহারা। আঁর নবীরে ন চাই না কবরর ভুতর? চেহারা ইয়ান খুলিয়েরে মৌলা আলী শেরে খোদা। দেখে দে হুজুরর ঠোঁট মুবারক লরের। তে ইমাম মৌলা আলী শেরে খোদা কান্নান লাগাই দিয়ে হুজুরর ঠোঁট মুবারক লরের। তে হুজুরে হদ্দে, "রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি।" কবরর ভুতর শোয়াই দিয়ে দে, মরা বুলি হইয়েরে হুজুর জিন্দে। সাহাবা অলে মরা ন হয়, এতাল্লাই সাহাবা অলে জানাজা ন ফরে হুজুর। হুজুরর জানাজা ন অয়, জিন্দা নবীর জানাজা ন অয়। কাতারে কাতারে আইয়েরে, "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" এডিল্লা হইয়েরে সালামি দিয়ে দে। জানাজা ফইজ্জে দে এডিল্লা হনো দলিল নাই কিতাবত। তইলে ডাইরেক্ট কোরবানি অইয়ে দে। ইতারার প্রেমর মধ্যে হনকে এগ্গো গরু জরে কোরবান গইজ্জে দে এডিল্লা দলিল নাই। অনে বালেগ অই ফইজ্জন্ত আল্লাহ যেত্তে ফইসা দিয়ে, 60 বছর কোরবান গইল্লে 60টা গরু জরাইয়ো, ঠিক না বেঠিক? 60টা গরু ন জরাইয়ো? আচ্ছা, জীবনত, অবুক, আঁই উগ্গো গরু, আঁই এতর ফইসাওয়ালা, আঁই একটা গরু হযরত হোসাইন, ইসমাইলর লাই জরাই দি। কিন্তু আঁই তো রসুলে পাকর আওলাদর কোরবানি খোদার ন চাই। যদি চাইতো, ইয়ানত্তুন বড় অইতো না ন অইতো? ইয়া প্রেমিক অলর লাই ফরীক্ষার লাই রাখি দিয়ে দে। প্রেমিক অলর লাই ফরীক্ষার লাই রাখি দিয়ে দে। এতাল্লাই আওলাদে রসুলর প্রেমত কেউ উগ্গো গরু জরায়, কেউ উগ্গো মইষ জরায়। ওরস গইল্লে, তবরুক কাবালি। খালি নবীর কাছে বলে তিয়াইয়েরে হইত ফারিবে। নবী হইবো দে কুল, নবীরে শিখাই দে আল্লাহ। কুল লা আসআলুকুম আলাইহি আজরা ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। ও বন্ধু, অনর উম্মতর কাছে